అయ్యో ఇద్దరు ఆడపిల్లలేనా, రేపొద్దున మిమ్మల్ని ఎవరు చూస్తారు అంటూ ఉంటారు జనాలు. కానీ నిజానికి ఇద్దరు ఆడపిల్లలున్న ఇంట్లో ఉండే కలే వేరు. ఇద్దరు ఆడపిల్లలంటే వీక్ కాదు, డబుల్ స్ట్రాంగ్. ఒక మామూలు ఇంటిని పవిత్రమైన గుడిగా మార్చేసే ఇద్దరు మహాలక్ష్ములు ఇద్దరు ఆడపిల్లలంటే. అమ్మకి ఒక ఫ్రెండ్ లాగా ఇంట్లో సపోర్ట్ చేస్తూ, నాన్నకి ఒక పిల్లర్ లాగా ఫైనాన్షియల్ గా సపోర్ట్ చేస్తూ, ఇంటిని వాళ్ళ భుజాల మీద వేసుకుని ఇంటి మొత్తాన్ని అందంగా మార్చడానికి ట్రై చేసే వాళ్లే ఇద్దరు ఆడపిల్లలు. అమ్మా నాన్నలు చిన్నతనంలో మిస్ అయిన చిన్ని చిన్ని ఆనందాలు పూర్తి చేయడానికి కష్టపడి ఒకరికొకరు తోడై, అమ్మని మొదటిసారి బ్యూటీ పార్లర్ కి తీసుకెళ్లడం, నాన్నకి ఇష్టమైన ట్రిప్ కి తీసుకెళ్లడం లాంటి చిన్న ఆనందాలు పూర్తి చేయగలిగేది ఇద్దరు ఆడపిల్లలు మాత్రమే. సో ఈసారి ఎప్పుడైనా ఎవరైనా ఇద్దరు ఆడపిల్లలు అంటే అయ్యో కాదు, అబ్బో అనాలి. మీరు ఇద్దరు ఆడపిల్లలేనా? వీడియో నచ్చితే ఫాలో చేయండి. జాగ్రత్త.